한국 스포츠 경지 박창욱 기자 배우 소현이 화제다. 소현은 지난달 12일 인스타그램에 딸 사진을 게재했다. 공개된 사진 속 소현은 입술을 내밀고 딸과 함께 카메라를 쳐다보고 있는 모습이다. 특히 소현 딸은 엄마를 똑 닮은 미모로 시선을 끌었다. 한편 소현은 지난 2008년 배우 인교진과 결혼식을 올렸다. 슬아의 딸 둘은 인스타그램에 마치고 있습니다. 등장에서 마치고 있는 분들께 진심으로 감사드립니다.